망가진 것들에게서부터 나옵니다. 아이러니한 이치죠. 하나 온전히 음유를 느낄 수 있는 것은 정작 그들의 몫이 아니니 이 얼마나 억울합니까? 카론, 오늘은 기분이 좋아 보이는구나. 응, 기분 좋으면 노래를 부르는 거야. 그래. 하지만 너는 오히려 울적할 때 그 노래를 흥얼거렸던 것 같은데. 카론, 그런 기억 없어. 카론은 즐거울 때만 노래해. 이제 카론이 흥얼거리는 세상은 고요한 무채색입니다. 길고 긴 터널 속을 헤어나오지 못하고 있으니. 이런 너무 개인적인 이야기는 그만하기로 하죠. 딴테, 당신의 업무는 나와 친분을 쌓는 것이 아니라 저들을 관리하는 것이니까. 내가 그때 딱 카드 내는 걸 봤어야 했는데 진짜 명장면이었다니까. 저 이야기만 7번째 들으니까 슬슬 지겨워져서 그러는데. 그래서 이번엔 어디로 가는 거지? 이번 목적지는 K사 둥지다. 아, 11구? 덕분에 평생 가보지도 못했을 것 다 돌아다니네. 그곳에도 손에 꼽히는 대단한 분이 계신다네. 아마 근처에 기념품 가게도 있을 것이야. 난 한정판 피규어 세트를 꼭 사고 싶었어. 오, 거기 햄버거 맛있다고 유명한 프랜차이즈 식당 있지 않았어? 요즘에는 세상 살기가 편해진 모양이군. 내가 임무를 위해 행군을 할 땐 입에 소금만 물고 가는 것이 전부였다. 그러게 말이에요. 제가 항해할 때 목구멍에 넘길 수 있는 음식이라곤 철맛이 나는 통조림 수프가 전부였는데. 침 고인다. 그렇지 않아, 류슈? 뭐 지역마다 다를 피의 색을 생각하니 침이 고이긴 하군. 진짜 무슨 얘기를 못하겠어. 꼬맹이, 너는 뭐가 먹고 싶어? 싱클레어? 어머, 얘 왜 이래? 하얗게 질렸군. 과호흡과 오한도 관측된다. 베르길리우스님이 케이사라는 언급을 했을 때부터입니다. 명령이 없었기 때문입니다. 속이 갑자기 안 좋아져서요. 죄송해요. 진짜 괜찮은 거 맞아?
오라고 칭하시는군요. 미묘한 변화의 차이를 감지하는 것도 저의 주 임무라서요. 그리고 수감자들의 입사 이유에 대해서는 상세히 알려드릴 수 없지만 저희가 가야 할 행선지와 수감자 각각의 신변이 어느 정도 관련이 있다는 사실은 부정할 필요가 없겠죠. 기다 아니다부터 말하면 될걸. 쓸데없이 혓바닥을 길게 누리는 건 배운 놈들 특기인가? 두갈적 발화가 언제나 옳지는 않아요. 파우스트는 그때그때의 가장 효과적인 방식을 선택할 뿐이랍니다. 뭐? 배운 사람이라서가 아니라 당신이 너무 못 배운 사람이라 파우스트의 말이 헷갈린다고 한 거예요. 떠나겠습니다. 칼을 부딪힐 시간입니다. 그나저나 아까는 11구 뒷골목으로 간다는 걸 K사라고 잘못 말한 거지? 딴지 걸기엔 다들 들떠보이는 분위기라 타이밍을 놓쳤는데. 난 어지간해서는 잘못 말하는 법이 없다. 맞게 들었어, 그레고르. 우리는 K사 둥지로 간다. 아니 근데 둥지로 들어가려면 그래, 심사가 필요하지. 난 K사 비자 없는데 나 빼고 다들 있는 거 아니지? 뭐냐? 왜 날 보냐? 방법은 간단하다. 닭, 돌, 그리고 뚫릴 때까지 죽사를 반복하면 돼. 즉, 닭, 돌, 죽, 살. 링버스 컴퍼니 정도의 회사라면 그냥 통과될지도 모를 텐데요. 그리고 료슈 씨가 말한 방식으로는 엄청난 시간이 소모될 거예요. 날개가 관리하는 둥지를 대체 뭐라고 생각하는 거예요? 이스마엘이 말한 대로 우리는 비자를 면제받아 통과한다. 림버스 컴퍼니의 뒤엔 꽤 다양한 분야의 주주들이 계시거든. 혹시 H사의 주주님도 아시나요? 제 동생이 어렸을 때 붉은색 여권이 아니면 안 된다고 고집을 부려서 직접 저희 집에 방문해 주신 적이 있으시거든요. 글쎄, 나 같은 일개 길잡이는 그런 것까지 아는 위치가 아니라서 그렇게 대답할 가치가 있어 보이는 질문도 아니고. 너무하네요. 그보다 중요한 건 검문소까지 가는 길목이다. 검문소의 심사가 까다롭다는 건 통행권을 노리는 자들이 지천으로 널려 있다는 뜻이기도 하지. 버스 근처에 불청객의 소리가 많다. 금방 다녀올게. 제가 해낸 거 맞죠? 겨우 이 정도야. 공평했다. 나격하오. 완전한
임무. 금방 다녀올게. 거기의 거울은 깨졌어. 해보겠습니다. 한 건 했다. 맛있는 거 준비해줘. 단 한 건 했다. 맛있는 거 준비해줘. 제가 해낸 건 맞죠? 그 누구도 볼 수 없. 제가 해낸 건 맞죠? 해냈어요. 기분 좋은 카론. 기분 좋게 도착. 자, 내리지. 심사받을 시간이다. 아, 혹시나 해서 말하는 건데 너희가 평소에 하던 대로, 그러니까 볼성사납게 사고를 치고 다녀도 일이 수습될 거라는 기대는 이곳 검문소에서는 버리는 게 좋을 거다. K사로 방문하신 모든 분께 환영의 인사를 드립니다. 한 줄로 순서에 맞게 입장하신 다음 안내문에 따라 적합한 위치에 서주십시오. 그래, 평소에도 이렇게나 질서를 지키면 얼마나 좋아. 소풍 나온 병아리 같이. 당신이 왜... 이곳이 둥지이기 때문입니다, 딴테. 혹여나 이곳에서 예상 못한 사고라도 치는 순간, 딴테, 당신이 전부 책임지기는 어려워질 테니까. 제 덕은 아닐 거예요. 그래도 칭찬해주셔서 감사해요, 관리자님. 순간 제 어머니가 생각났어요. 금방금방 빠지네요. 10분 정도만 기다리면 저희 차례가 오겠어요. 통과 질문은 저희 13명이 다 해야 하나요? 단테 씨는 말을 못 알아들을 텐데 어떻게 해야 하죠? 안 그래도 그 이야기를 하려던 참이었지. 잘 들어. K사 직원은 이쪽 줄에 서 있는 사람들에게는 매우 간단한 질문만 할 거다. 그리고 너희들 또한 매우 간단한 대답만 하면 되는 거야. 신문소 직원이 어떤 목적으로 왔냐고 물어보면 림버스 컴퍼니 업무상으로 왔습니다. 업무 비자를 확인해 주세요. 라고 대답을 하면 된다. 토시 하나 빼먹지 말고 그대로 외워. 그 밖에는 내가 알아서 할 테니 그저 문제를 일으키지 않을 사람이라는 것만 증명하면 돼. 혹시나 저 말을 외우지 못하겠다면 차라리 입을 다물고 있으세요. 그저 갖고 계시는 사원증을 내밀기만 해도 되니까요. 자, 그럼
질문이 있는 사람은 내가 정말 가치 있는 질문을 생각했는가에 대한 고민을 해본 후에 조용히 손을 들도록. 로지온, 업무 목적이니까 무기는 들고 들어가도 되지? 그렇다. 다음. 그럼 그에게 기기괴기한 팔이나 단테의 근사한 시계머리도 상관없겠네? 맞아요. 참고로 관리자님의 머리는 무기가 아니라 의체로 분류되기 때문에 관광 비자여도 허용은 돼요. 비록 불사의 능력을 지니고 있더라도요. 정확해. 그리고 리오슈, 담배는 끄고 얘기하도록. 난 손 안 들었다만. 그래, 돈키호테. 뭐지? 저 유리벽은 어떤 용도로 있는 것이오? 저쪽은 기다린다기보다는 아예 사람들이 바닥에 앉아있군. 줄을 선지 꽤 시간이 지난 모양이야. 무장 경호원도 많군. 이곳 인원의 3배. 대부분 건물에 세워져 있는 유리벽은 안전을 위한 용도일 가능성이 크다. 뭐 쉽게 말하자면 뒷골목 사람들 전용 구역이지. 둥지마다 방식은 다르지만 어쨌든 제대로 된 비자가 없이 다른 둥지로 가는 건 진짜 까다롭거든. 왜 검문소 근처에서 목숨까지 걸고 우리를 습격하려고 했겠어? 비자를 강제로 빼앗아서라도 둥지에 가려고 했던 거지. 그리고 우리가 해결해 줄 수 없는 문제이기도 하지. 관리자님, 저희 차례입니다. 기억하세요. 그쪽에서 어떤 목적으로 왔냐고 하면 한 번만 더 말하면 심사관인지 뭔지 아는 놈이랑 만단지에 해주겠어. 소속 그룹 이유를 말씀해 주세요. 업무처 림버스 컴퍼니에서 왔습니다. 사원증 확인 부탁드립니다. 확인했습니다. 다음. 림버스 컴퍼니에서 왔죠. 비즈니스 때문에. 사원증 보시면 된대요. 확인했습니다. 다음. 저쪽에서 무슨 문제가 생겼나 봐요.
신경 쓰지 말죠. 잘은 모르지만 날개의 금기를 어긴 모양이에요. 그래, 가난뱅이들이 어긴 금기를 받자 만족스러울 만큼 충분한 돈을 뒷구멍에 찔러주지 않았다는 거 웬 더 있겠어? 지금 저한테 이죽되는 건가요? 뭐야, 신경 쓸 일은 아니라며. 너무 신경 쓰는데? 소속 그룹 이유를 말씀해 주세요. 약자에게 자유를 주기 위해 왔노라! 저자들을 풀어주게! 고통스러워하고 있지 않은가? 소속 그룹 이유를 말씀해 주세요. 그대가 나설 마음이 없다면 내가 직접 해결하겠네. 코드 퍼플 금기 K185 위반 발생. 트롬보사이트 지원 요망. 재전파 트롬보사이트. 안내합니다. 코드 퍼플 순환 이동 검문소 14번 트롬보사이트 루코사이트. 그냥 대갈통을 부수고 시체자루에 넣어서 지나갈 걸 그랬어. 그런다고 아주 달라질 건 없었을 것 같지만요. 트롬보 루코 각각 혈소판 백혈구를 의미하는 것 같소만. 저들을 의미하나 보군요. K사와 어울리네요. 예술이란 것을 보여주지. 네, 날개의 금기를 어겼으니까요. 어떤 날개든 금기를 어겼다는 것. 별도의 발포 경고 없이 금기자를 처단할 수 있다는 뜻이에요. 날이 갈수록 놀라워. 바닥 밑에 고여있던 조그만 기대감마저 증발시켜버리니 말이야. 난 빠지지. 저 녀석의 단독 범행이라고 하든 다 같이 해결하든 알아서 해. 아까는 관리자님만으로는 부족하니까 동행한 거라면서요.
어쩔 수 없는 것에 책임을 져준다고 했지 이따위 헛짓거리에 동참해준다는 뜻은 아니었다. 정화 배연의 주마 약점을 파악했어. 대갚아주마. 먼저 간다. 어떠냐? 해보기는 할게요. 안 되면 어쩔 수 없지만요. 관계에서 활그로 늘 새롭다니까요. 대갚아주마. 관계에서 대갚아주마. 겁만 예크. 관계에서 활그로 그렇게 쳐다봐도 소용없습니다, 관리자님. 아무도 귀담아 듣지 않는 길잡이 주제에 칼까지 빼드는 건 주제넘은 짓이 아니겠습니까? 아, 마지막으로 오지랖을 부려보자면 K사의 특이점은 HP탄으로 웬만한 상처쯤은 순식간에 회복이 됩니다. 어쩌면 관리자님의 그 능력과도 유사하겠군요. 보여? 마구잡이로 때려 부숴놨지. 흥미로운 일이 벌어지면 좋겠어요.
해보기는 할게요. 안 되면 어쩔 수 없지만요. 정화. 깨어라. 해보기는 할게요. 안 되면 어쩔 수 없지만요. 이 안에 담아주지. 배연의 주 늘 새롭다니까요. 먼저 간다. 배연의 주 검만 예그 처리할 시간이야 머저리다. 검만 예그 불개서 대답하주마. 대답했습니다. 쉽네. 보여? 마구잡이로 때려 부숴놨지. 몸을 풀어두죠. 대답하주마. 야! 재밌는 순간이에요. 처리할 시간이야 머저리다. 어떠냐? 먼저 간다. 그 정도 각오로 우리 식구를 건드렸나.
시작한다. 깨어라. 밖에서 해보기는 할게요. 안 되면 어쩔 수 없지만요. 깨어라. 흙으로. 되갚았습니다. 정화. 배연의 주마. 약점은 파악했어. 그 정도 각오로 우리 식구 해보기는 할게요. 안 되면 어쩔 수 없지만요. 모든 결과들은 파우스트가 알아요. 그 정도 각오로 우리 식구를 건드렸다. 정화. 해보기는 할게요. 안 되면 어쩔 수 없지만요. 되갚았습니다. 배연의 주마. 검만예그. 약점은 파악했어. 늘 새롭다니까요. 못해먹겠네. 우린 세상에서 제일 의미 없는 일을 하고 있어. 알아? 말했잖아요. 날개와 엮이는 건 무의미하다고요. 이렇게 실시간으로 허무해지는 전투일 줄은 몰랐지.
잘라내면 잘라내는 대로 살점이 차오른다. 전투를 제대로 지속하기 어렵다. 이딴 예술도 있는 거군. HP 헬라포이시스 기술은 손실된 신체의 세포를 끊임없이 보충하는 기술이에요. 한 번 투약받아도 상당히 오래 지속되는데 둥지 안에서 보급을 받는 자들은 전투로는 이길 방법이 없다고 할 수도 있겠네요. 혼란 속에 비로소 이 몸이 등장하였으니 가장 순수한 세상으로. 뭐야? 뭐가 달려오고 있는 거야? 앞으로 3초. 관리자님, 판단을. 역시 오시는군. K사의 데스타. 모두 안녕하신가? 목격담은 얼마든지 올려도 되지만 사진 촬영부터는 K사의 공식 허가가 필요하네. 다만 30분 후에는 잡지 인터뷰가 있어서 길게는 시간을 내주지 못해. 섭섭해도 이해해주게. 왜 안 오나 했지. 날개의 월급쟁이가 되어버렸다지, 지크프리타. 그 비아냥거리는 말 본세는 여전하시군 그래. 코드 퍼플이 발동해서 불이 나게 달려왔더니만 그대의 친구들이었나 보군. 친구 아니야. 이 소동 속에 나는 무관하다는 걸 알아주면 좋겠군. 그럼? 그래, 화끈한 정신개조를 부탁하지. 무슨 이야기를 둘이서만 불길하게 속닥거려? 동감, 어디서 굴러온 놈이지? 보아하니 꽤 구석진 골목에서 온 분들도 있나 보군. 좋아, 그렇다면 이번만큼은 특별히 사진 서비스도 제공해주겠어. 우리를 아주 길거리 추종자처럼 대하고 있군. 감히! 우리가 좀 바빠서 1분 안으로 끝내줘. 저 시계머리는 빼고 부탁하지. 의체인가? 그렇다면 50초로 하지. 자, 여기를 한번 봐주게. 우리 팬들이 매우 좋아해 줄 거야. 더럽게 강하군. 응? 방금 뭐란 거지? 깜찍하군 그래?
동지에서 주제도 모르고 나대면 어떤 결과를 초래하는지 깨달을 필요가 있지. 단테, 지금의 당신은 기억이 안 나겠지만 당신도 어쩌면 거물 같은 존재였을 때가 있었습니다. 하지만 기억을 잃었다는 사실이 당신의 관리 소홀에 대한 온전한 면죄부가 되어줄 순 없죠. 무슨 말인지 스스로 아실 거라 믿습니다. 이거 참... 다음엔 꼭 마이크를 달아놔달라고 해야겠군. 알아들었다는 소리로 이해하겠습니다. 46.5초. 오늘도 세계를 정의롭게 수호한 시간이었다. 무대는 끝난 모양이군. 시계 돌릴 시간입니다, 단테. 어떻게 지내고 있었는가, 붉은 시선. 요새 통 얼굴 보기가 힘들었는데 둥지 속 우수한 해결사들의 모임에도 안 나오고. 내가 초대장을 무려 수십 장이나 보냈는데 받지 못한 것인가? 주소 바꿨어. 그리고 당신처럼 충실하게 꼬리 따위 흔들고 있을 여유도 없지. 첫 보기에도 둘의 성향이 다르다고 느끼지 않나요, 단테? 간단히 말하자면 지크프리트 씨는 해결사 중에서도 날개 친화적인 쪽에 가까웠죠. 반면에 베르길리우스 씨는 해결사만의 독립성을 추구했어요. 영향력이 강한 어느 한 곳에 해결사가 종속되는 순간 해결사가 지켜야 할 최소한의 가치마저도 사라진다고 생각했거든요. 힘 있는 자들 한정에선 누구보다 엄격한 잣대를 들이미는 사람이니까요. 팬이요! 그대 피규어도 모아놓았어. 한정판은 아니지만 나도 그대처럼 엄청난 해결사가 되는 것이 꿈이요. 해결사 꿈나무군. 시간이 얼마 없지만 사인은 해줄 수 있지. 그게 정말이요? 그럼 사인은 여기.
숨 좀 쉬어, 돈키호테. 안내합니다. 상황 종료. 코드 퍼플. 상황 종료. 코드 퍼플. 올 코드 클리어. 일은 성공적으로 끝마쳤다. 그럼 또 어디선가에서 보도록 하지. 꿈을 꾸고 있는 것은 아닌지 모르겠어. 아, 관리자 나리, 내 볼따구 한 번만 꼬집어줄 수 있겠어? 새로운 적인가? 둥지 검문소 앞에서 간도 크군. 이 차는 LCC 청소부서 소속이군요. 나 참... 왜 이렇게 오래 걸린 거야? 이 근처를 3바퀴나 뱅뱅 돌았잖아. 비포팀에서도 온 건가? 분위기가 좀 달라졌군 그래. 그건 카지노 잠입을 위한 위장복이었답니다. 결과적으론 쓸모가 없긴 했지만 말이에요. 그 심부를 찌르는 말투는 여전하구만. 소드, 저 시계 시침 바르르 떨리는 거 보여? 저러다가 울기라도 하겠어. 장난이랍니다. 실력으로는 아직 발전해야 할 부분이 한참 남아있었지만 그래도 LCB 부서만의 색깔이 있다는 걸 인정하기로 했거든요. 비포 팀들은 먼저 작전 현장에 도착해 있는 줄 알았는데요. 다른 대원들은 이미 도착해 있을 거야. 너희들이 알면 유용할 추가 정보가 있어서 잠시 남아서 기다려주기로 했지. 어떻든 간에 우리가 신경이 쓰였다는 거네. 맞지? 너희들도 우리의 매력에 헤어나오지 못했던 거 아니야? 왜 그런 거 있잖아. 귀신같이 맛없는 재료들만 모아놓아서 요리했는데 묘하게 맛이 있는 거? 맞아. 전장엔 그런 게 많았지. 분명 먹을 당시에는 비참했는데 자꾸 기억에 남는 그... 두 분 다 어떤 음식을 드셔왔던 거죠? 저 그런데 전달받을 정보란 어떤 것인가요? 이번 목표 지점 말이야. 우리 말고 다른 집단이 점령해 있는 상태인 것 같아. 그래서 우리 쪽에서도 평소보다 많은 인원을 투입하고 있지. 그래봤자 또 어디서 모여드는 쇠파리 같은 놈들이겠지. 안타깝지만 이번 상대들은 예전 같은 부스러기는 아닌 모양이야. 심사 기록을 슬쩍 살펴보니까 몇 주 전 엔사에서 대거 파견한 기록이 남아 있었어. 심지어 우리와 목적지가 같더라고. 엔사에서요? 공식적으로 드러난 행보는 아니지만 K사 쪽에서도 심사 통과를 해준 걸로 봐선
모종의 거래가 있었을 수도 있지. 즉, 엔사에서 미리 파견이 와 있는 게 사실이라면 가는 길이 순탄하지만은 않을 거라는 소리랍니다. 그렇군. 이거 자칫하다 여러 날개를 척 찌는 건 아닌지 몰라. 장기적으로 봤을 때 날개 간의 충돌은 불가피한 수순일 거예요. 하지만 엔사에서 공식적인 파견을 공표한 게 아닌 걸 봐서는 단순히 이익 집단 간의 충돌로 마무리될 수도 있고요. 어쩌면 그들이 진정으로 원하는 건 황금 가지가 아니라는 가능성도 배제할 순 없어요. 어찌됐든 여기저기에 써먹기 편한 게 우리라는 건 부정되지 않은 것 같지만. 아, 맞아. K사 입국관리소에서 소동을 일으킨 멍청이들이 있다고 했는데 혹시 얼굴 봤어? 소문이라는 건 참 빠르게 퍼지는군. 마치 로신한테 갔어. 아깝지 뭐예요. 그런 광경은 자주 볼 수 있지도 않았을 텐데. 목숨이 여러 개 있는 게 아닌 이상 누가 감히 입국관리소에서부터 소란을... 설마... 아니죠? 자, 시간도 얼마 없고 하니 빨리 이동하죠. 이런... 베르길리우스님은 이번에도 안 계시나 보네. 그 양반 먼저 버스로 돌아갔어? 아쉽네요. 이번에야말로 얼굴 한번 비추고 싶었는데. 다음에는 꼭 인사를 하고 말겠어. 너희 대신 우리를 합류시킬 생각은 없냐고도 물어볼 계획이거든. 마냥 농담은 아니랍니다. 이따가 현장에서 다시 봐요. 너희가 무사히 도착할 수 있다면 말이야.